భారీ వర్షాల నేపథ్యంలో టీటీడీ కీలక నిర్ణయం తీసుకుంది. రేపు శ్రీవారి మెట్టు మార్గం మూసివేయాలని నిర్ణయించారు. ఇప్పటికే పాప వినాశనం శ్రీవారి పాదాల వద్దకు రాకపోకలు నిలిపివేశారు. భారీ వర్ష సూచన నేపథ్యంలో అధికారులు అప్రమత్తంగా ఉండాలని సూచించారు. ఘాట్ రోడ్లో జేసీబీలను సిద్ధంగా ఉంచాలని ఈవో ఆదేశాలు జారీ చేశారు. అలాగే విద్యుత్ సరఫరాకు ఎక్కడ అంతరాయం లేకుండా చూడాలని సూచించారు. భక్తులకు ఎలాంటి ఇబ్బందులు కలగకుండా ముందస్తు చర్యలు చేపట్టాలని ఆదేశించారు ఈవో. మరింత సమాచారం మా ప్రతినిధి దామోదర్ ఫోన్ లైన్లో అందిస్తారు. దామోదర్, చెప్పండి, వర్షాల నేపథ్యంలో టీటీడీ తీసుకున్న కీలక నిర్ణయాలేంటి? ఉమ్మడి జిల్లా వ్యాప్తంగా వాయుగుండంగా తీవ్రంగా వర్షాలు ఉన్నాయి. ఈ నేపథ్యంలో తిరుగు కూడా ఎత్తున వర్షాలు కురుస్తున్న నేపథ్యంలో భక్తులు ఎలాంటి ఇబ్బంది పడకుండా పూర్తి స్థాయి చర్యలు తీసుకోవాలని టీటీడీ ఆదేశించారు. ఇందులో భాగంగా ఆయన టీటీడీ అధికారులతో ఆయన నిర్వహించారు. ఈ సందర్భంగా తీసుకున్నారు. ముఖ్యంగా ఏదైతే శ్రీవారి మెట్టు తిరుమల రేపు వెళ్ళని పూర్తిగా శ్రీవారి మెట్టు మార్గంలో అడగారిని పూర్తి రద్దు చేశారు. ఒక రోజు చూసి ఎల్లుండి వర్షాల విధంగా ఉంటే ఇదే విధంగా రద్దు చేసే అవకాశం ఉంది. మొత్తం మీద మరో ఏదైతే ఈ రోజు ఘాట్ రోడ్ లో విరిగి పడి ఈ నేపథ్యంలో పూర్తి స్థాయిలో ఘాట్ లో ఇటు ట్రాఫిక్ తో పాటు క్లియరింగ్ సిబ్బంది ఎప్పటికప్పుడు దీంతో పాటు ఘాట్ రోడ్ ఉండాలని కూడా ఆదేశాలు జారీ చేశారు. భారీ వర్ష నేపథ్యం విద్యుత్ సరఫరాకు అంతరాయం కలిగే అవకాశం ఉన్నందువల్ల డీజిల్ ను సిద్ధంగా ఉంచుకొని జనరేటర్లను నిర్వహణ కోసం డీజిల్ సిద్ధంగా ఉంచుకోవాలని ఆదేశాలు చేస్తారు. దీనిపై ముఖ్యంగా వచ్చే ప్రయాణికులు ఎలాంటి ఇబ్బంది పడకుండా పరిస్థితిని పూర్తిగా వివరించాలి. ఎక్కడైనా సరే కొండ చర్యలు విరిగి అవకాశం ఉంటే ముందు వారికి తెలియజెప్పాలని కూడా ఆదేశాలు జారీ కనిపిస్తున్నాయి. ప్రియా. రైట్ దామోదర్, థ్యాంక్స్ ఫర్ ద అప్డేట్స్.